దాంతో దీన్ని బట్టి పోసేది ఇది ఇదే రోబోట్ మిషన్ మీటి పెట్టుకోలేము అది జీరో కదా బ్యాగ్ ఒకటి చూస్తారు మట్టి అయితే మందు ఉన్ని మందు రెండు లోపలికి పోయినాయి హోల్సేల్ పోయినాయి అది హోల్ను బట్టి వేస్తారంట అది ఒకటే వేసింది ఎందుకంటే తక్కువ ఉండేది అది బండ కలిగింది దాంతో ఏం చేస్తారంటే మీరు పెట్టే హోల్ చెప్పండి సార్ కొంచెం హోల్ ఏం లేదు అది హోల్ ఆ మట్టి గుడ్డలు పెట్టి గట్టిగా ప్యాకింగ్ చేయాలి నాకు కనిపిస్తుంది కదా